హలో ఫ్రెండ్స్, మీరు చూస్తున్నారు కదా ఈ చెట్టు. ఇదేంటంటే ఆముదపు చెట్టు. ఆముదం అంటే మామూలుగా మనకు తెలుసు, దీపాల కోసం వెలిగిస్తారు. అలాగే బాడీకి చలువదనం కోసం హెడ్ మసాజ్ చేసుకోవడానికి ఉపయోగిస్తాను కదా, అలా ఆ చెట్టు అన్నమాట. అనుకోకుండా రోడ్డు మీద వెళ్తున్నప్పుడు గబుక్కన ఈ చెట్టును చూశాను. సో మా వ్యూవర్స్కి చూపిద్దామని చిన్న ప్రయత్నం. మీరైతే చూడొచ్చు, ఇది ఆముదపు చెట్టు ఇలా ఉంటుంది. ఈ ఆముదపు చెట్టుకి కాయలు అనేది పూత కాయలు ఎలా ఉంటాయో ఏంటి అనేది మీకు నేను చూపిస్తాను. ఇప్పుడు మీరైతే ఇటువైపు చూడొచ్చు. ఇప్పుడు ఒక చిన్న చెట్టు ఉంది. ఇవన్నీ ఆముదపు చెట్లు. సో ఈ ఆముదపు చెట్లు ఫ్లవర్స్ అనేది రెడ్ కలర్లో ఉంటాయి. ఇప్పుడు నేను నీకు చూపిస్తాను, ఇలా చూడొచ్చు. సో ఈ రకంగా ఆముదపు పువ్వులు అనేది ఉంటాయి, చాలా బ్యూటిఫుల్గా ఉంటాయి చూడడానికి. అలాగే వన్స్ ఈ ఫ్లవర్స్ అనేది రాలిపోయాక కాయలు కూడా వస్తాయి. ఆ కాయలు కూడా ఎలా ఉంటాయో నేను మీకు చూపించబోతున్నాను. ఇప్పుడు చూడండి, ఇంకొక చెట్టు ఉంది పక్కనే. ఈ చెట్టుని ఐఎమ్ ట్రైంగ్ టు పుల్ ఇట్. మీరు ఇక్కడ చూడొచ్చు కాయలు. సో కాయలు అనేది ఇలా ఉంటాయన్నమాట, మొక్కలు ఇలా వస్తాయి. ఈ కాయల్ని తీసి వీటి నుంచి విత్తనాలు ఒలిచిన తర్వాత ఆ ప్రాసెస్ అనేది చేస్తారు. చూడ్డానికి చాలా అందంగా ఉన్నాయి కదా. సో ఇలా అన్నమాట, మనం వాడే ఆముదపు నూనె ఈ చెట్ల నుంచి వస్తుంది అన్నమాట. పూర్వకాలంలో అందరూ విరివిరిగా పెంచేవాళ్ళు ఈ చెట్లని, బట్ ఇప్పుడు ఎక్కడ చాలా తక్కువగా ఉంది. ఇలా ఉంటాయి. సో అదేవిధంగా ఇటువైపు కూడా కొన్ని చెట్లు ఉన్నాయి, మీరు చూడొచ్చు. అలాగే విధంగా కొంచెం ముందుకెళ్ళే ప్రయత్నం చేద్దాం. సో అక్కడ కూడా కాలువ పక్కనే కొన్ని చెట్లు ఉన్నాయి, ఆముదపు చెట్లు. అవి కూడా మీకు నేను చూపిస్తున్నాను. ఇవి అనుకోకుండా మొలిచిన చెట్లు, వేసి పెంచినట్టువి కాదు. ఇట్లా కట్రో మీద ఉన్నాయి. ఈ కట్రో మీదకి ఎక్కినప్పుడు మనం ఫుల్గా చూడొచ్చు ఎలా ఉన్నాయి ఏంటి అనేది. చూస్తున్నారు కదా, ఇలా ఉంటాయి. సో ఇలా ఉంటాయి, పెద్ద ఆకులు చూడడానికి. వాటి ఫ్లవర్స్ మాత్రం చాలా బ్యూటిఫుల్గా ఉంటాయి. ఇంకొక దగ్గర ఇక్కడ ఒక ఫ్లవర్ ఉంది, ఇది కూడా మీకు చూపిస్తాను. కొంచెం పుల్ చేసి చూపించడానికి ట్రై చేస్తాను. ఇదైతే చూడండి, చాలా బాగుంది కదా. ఇట్స్ బ్యూటిఫుల్, నో వర్డ్స్ టు ఎక్స్ప్లెయిన్. ఇట్లా ఉంటాయన్నమాట. ఇవేంటంటే ఎక్కువగా పల్లెటూరులోనే మనం చూస్తుంటాం. పల్లెటూరు పీపుల్కే ఈ చెట్లు ఏంటి, ఎలా ఉంటాయి అనే విషయం తెలుస్తుంది అన్నమాట. సిటీలో ఉన్న వాళ్ళకంతా సిటీ లైఫ్కి అలవాటు పడిపోయి ఈ చెట్లు ఏంటో ఏంటి కథ అనేది మాత్రం తెలియదు. బట్ ఎస్పెషలీ ఫ్రమ్ విలేజ్ బ్యాక్గ్రౌండ్ పీపుల్ నోస్ వెరీ వెల్ అబౌట్ దీస్ కైండ్ ఆఫ్ ప్లాంట్స్. సో ఇది గైస్ ఇవాల్టి షార్ట్ వీడియో ఫర్ యూ. ఐ హోప్ యూ ఎంజాయ్డ్ ఇట్, బికాస్ మీరు ఒక కొత్త విషయాన్ని తెలుసుకున్నారని అనుకుంటున్నాను. మీరు ఎక్కడైనా ఇలాంటి చెట్లు చూసినప్పుడు కమెంట్ చేయండి, మీకు ఎలా అనిపిస్తుందో ఏంటనేది. ఇది చూడండి, మొగ్గలు ఎలా ఉంటాయి. ఈ మొగ్గల్లో గింజలు ఉంటాయి, బట్ ఇవి ఇప్పుడే స్టార్ట్ అయ్యాయి కాబట్టి ఇంకొక 1 month ఆగిన తర్వాత వీటి నుంచి కాయలు పెద్దవయ్యాక వాటిలో విత్తనాలు ఉంటాయి అన్నమాట. ఆ విత్తనాలు తీసి వాటిని వేడి నీళ్ళల్లో ఉడకబెట్టిన తర్వాత ప్రాసెస్ అనేది స్టార్ట్ చేస్తారు, యాజ్ పర్ మై అండర్స్టాండింగ్. సో నా చిన్నప్పుడు మేము చేసేవాళ్ళం, ఇవి మా తోటలో వేసేవాళ్ళం. బట్ ఇప్పుడు వేయట్లేదు. ఇది ప్రాసెస్. ఇవి చూడడానికి చాలా అందంగా ఉన్నాయి, చాలా బ్యూటిఫుల్గా ఉన్నాయి కదా. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ గైస్, బాయ్ బాయ్, హ్యావ్ ఎ నైస్ డే.